जागे आधे सोए कहाँ ले आया जी जब से तुम मिल गए रास्ते खिल गए खुद से। पहले किसी कसाई के यहाँ काम करती थी आप। तेरी ये मचाल कुतिया कहीं की। तेरी लिपस्टिक इम्पोर्टेड है चमक छल्लो, लेकिन तेरी जबान खालिस देसी है। वैसे भी अपने देश में सबको अपनी अपनी। আমি সব বস্তু পিটিকি খাই ভাল পাওঁ। আলু পিটিকা, বিলাহী পিটিকা, বেঙেনা পিটিকা, ভর্তা নহয় কিন্তু দেই, বেঙেনাৰ পিটিকা, মাছৰ পিটিকা, সব পিটিকা খাই ভাল পাওঁ। আৰু তুমি যদি আমাৰ অসমীয়া কথা কিবা বেয়াকে কোৱা, তোমাকো পিটিকি দিম। মাছৰ টেঙাখন কেনেকে পাহৰিলো। ও খজালু ঘৰ সুৱালা মোৰ বুকুতে কাখলে আহি ৰুৱা নাই বাদলে।